హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. థంబ్నెయిల్ ఆల్రెడీ చూశారు వీడియో ఏంటి అనేది. సో లెట్స్ కంటిన్యూ దిస్ వీడియో. మన కీబోర్డ్ అన్బాక్సింగ్. సో ఆర్డర్ ఇప్పుడే వచ్చింది. ఓపెన్ చేస్తున్నాను. ఇదిగోండి, ఇది పక్కన ఇలా తీసాను. సర్లే ఎలా తీస్తున్నాను కదా అని వీడియో కూడా తీసేద్దామని స్టార్ట్ చేశాను. చూద్దాం ఎలాగుందో ఒకసారి. సో మొత్తం నీట్గా నాకు పైన అయితే అమెజాన్ కవర్ లాగా ఏం రాలేదు, ఓన్లీ ఇలా పంపించేసాను. మరి చూద్దాం వెనకాల అడ్రస్లు ఏవేవో ఉన్నాయి. ఇక్కడ చూస్తే 4600 ఉంది. కాకపోతే అది తెలిసిందే, మనకి 3000 పడింది. ఏంటి అబ్బు, బిల్ కోసం సపరేట్గా ఒక కవర్ దీనికి. ఇది బిల్లు. అండ్ గైస్, ఇది మన క్రియో 75 హైవ్ 75 మెకానికల్ కీబోర్డ్. ఏదో ఇచ్చాడు, ఒక స్టిక్కర్ ఇచ్చాడు. దాని తర్వాత ఇంకో స్టిక్కర్ ఇచ్చాడు. ఇది మాన్యువల్, ఆ మాన్యువల్ ఇది. ఫైనల్లీ గైస్, ఇది మన కీబోర్డు. దీంతో పాటు ఇంకేమన్నా చూద్దాం. కేబుల్ ఒకటి, ఇది స్వాప్ చేస్తారు అదొకటి, ఇంకా 2 రెడ్ స్విచ్చెస్ ఒకటి ఇచ్చాడు. మా రాకీ గార్డ్ కూడా ఎప్పుడు ఆతృతో ఉంటాడు కాబట్టి ఆడు కూడా వచ్చాడు. ఇంకా మనం వెనకాల మొత్తం ఇది మొత్తం కవర్తో ఉంది. ఇప్పుడు ఒక సౌండ్ వినండి ఎలా ఉందో. గైస్, ఇది చూపిద్దామని వీడియో తీసాను. అండ్ కొన్ని రోజులు వాడాక ఫీడ్బ్యాక్ కూడా పెడదాం. ఎలాగో ఫీడ్బ్యాక్ పెడతాను నేను. అవి కూడా నా సెటప్ ఫీడ్బ్యాక్ మొత్తం పెట్టాలి. సో అంతే గైస్, ఇప్పటికైతే ఒకసారి వాడి చూద్దాం. ఈ మెటల్ నాబ్, వాల్యూమ్కి అవన్నీ ఇచ్చాడు, కీస్ ఇచ్చాడు, ఆరో కీస్, పైన ఎఫ్ అవి ఉంటాయి కదా అవి. ఇంకా మొత్తం బాగుంది. కింద అయితే 2 స్టాండ్ కోసం ఉంటాయి కదా, ఆ 2 ఇచ్చాడు. ఓకే, 2 స్టేజెస్ ఉన్నాయి, ఒకటి ఇక్కడ వరకు ఒకటి ఇక్కడ వరకు. సో రబ్బర్ మొత్తం ఇచ్చాడు, కేబుల్తో కనెక్ట్ చేసుకోవడానికి ఇచ్చాడు. వెయిట్ కూడా చాలా బాగుంది, ఎక్కువ ఉంది. మరీ ఎక్కువ లేదు కానీ 2 లేయర్ డాంపింగ్ అంట. సో అది బాగుంది. సౌండ్ అయితే చాలా బాగుంది. గైస్, దట్స్ ఇట్ ఫర్ దిస్ వీడియో. విల్ మీట్ నెక్స్ట్ వీడియో. బై.